현재 우리 지역은 대기후 안정으로 인해 곳곳으로 요란한 소나기가 지나고 있습니다. 창녕 등 일부 지역으로는 호우특보와 함께 강풍주의보가 발효 중인데요. 내일 오후까지 소나기는 계속해서 이어지겠습니다. 예상되는 강수량은 오늘 밤까지 5에서 60mm, 내일 오전부터 저녁까지 5에서 40mm 정도입니다. 소나기 특성상 강수 시간이 짧고 돌풍이 불면서 천둥 번개가 치는 등 순간적으로 강하게 지나는 곳이 있겠습니다. 시설물 관리 및 농작물 피해 없도록 유의가 필요하겠습니다. 한편 기온은 계속해서 오르겠습니다. 주 후반으로 갈수록 낮 기온이 30도 안팎까지 올라 덥겠습니다. 자세한 지역별 기온 살펴보겠습니다. 내일 아침 창원이 19도, 함안 18도 예상됩니다. 한낮에는 창원이 27도, 함안 28도까지 오르면서 오늘과 비슷하겠습니다. 서부 지역도 진주가 17도, 거창 15도로 출발하는 아침이겠고요. 한낮에는 진주가 28도, 합천 29도 예상됩니다. 바다의 물결은 먼바다를 중심으로 최고 1.5m로 잔잔하게 일겠습니다. 전 해상으로는 바다 안개를 주의하셔야겠습니다. 내일 소나기가 지나고 난 뒤 다시 맑은 하늘을 되찾겠습니다. 기상정보였습니다.